신기한 공구 미러키 커터의 신세계. 이걸 나만 모르고 있었네. 미러키 M12 PCSS502 충전 스텐파이프 커터가 있다고 해서 바로 가져봤음. 12V 5.0Ah 고출력 배터리 2개 세트라서 작업 중간에 힘 빠질 걱정 없고 강력한 성능으로 스텐파이프도 슥슥 잘림. 작업할 때 손에 쏙 들어오는 그립감도 좋고 디자인도 세련돼서 작업할 맛 남. 전문가처럼 깔끔하게 작업할 수 있어서 너무 좋음. 마음에 드니까 별 5개.